아직 세상이 깊은 잠에 빠져 있는 새벽 5시가 되면 어둠을 뚫고 하루의 시작을 알리는 차가운 공기가 코끝을 스칩니다. 쪽빛 어둠이 내려앉은 마을 부엌에서는 주황색 불빛이 은은하게 번져 나옵니다. 적막한 마을의 뒷모습은 고요한 침묵 속에서 옛 이야기를 품은 채 낮게 엎드려 있습니다. 할머니의 주름진 손바닥 위에는 정성껏 골라 담은 호두와 땅콩 한 줌이 소중하게 들려 있습니다. 낡은 벽걸이 달력 속 정월대보름이라는 글자 위에 선명한 동그라미를 그려 넣습니다. 와그작하고 정적을 깨트리는 날카로운 불엄 깨는 소리는 무사한 영을 기원하는 신호탄입니다. 아이들의 웃음소리로 가득했을 마을 광장에는 이제 적막한 바람만이 차갑게 휘몰아칩니다. 온기를 잃고 잡초만 무성해진 빈집들은 마을의 쇠락을 증명하듯 무거운 침묵에 잠겨 있습니다. 어르신들의 웃음꽃이 피어나던 경로당 문에는 자물쇠가 채워진 채 폐쇄라는 글자만 붙어 있습니다. 화려한 도심의 불빛 뒤로 잊혀가는 전통의 그림자가 짙게 깔린 이것이 대보름의 현실입니다. 이제는 누구도 바라보지 않는 밤하늘의 보름달을 향해 우리는 무엇을 잃었는지 질문을 던집니다. 멀쩡의 위기 앞에선 우리 전통의 유래를 짚어보며 잊혔던 기억의 파편들을 맞춰봅니다. 음력 1월 15일이면 별이 속삭이던 밤하늘 아래 조상들은 보름달을 기다리며 축제를 준비했습니다. 산등성 위로 황금빛 보름달이 떠오르면 온 마을은 평화로운 빛으로 가득 찼습니다. 시대가 변함에 따라 과거와 현재가 명절을 대하는 비중은 눈에 띄게 달라지고 있습니다. 이웃끼리 안부를 물으며 오곡밥을 넉넉히 나누어 먹던 풍경은 이제 전설처럼 들릴 뿐입니다. 딱딱한 견과류를 깨물며 애군을 쫓던 행위는 건강과 풍요를 상징하는 지혜로운 약속이었습니다. 들판을 가로질러 불어오는 찬 바람 소리에 귀를 기울이며 대자연의 작은 신호들을 소중히 여겼습니다. 접시에 담긴 작은 곡식 알갱이 하나하나마다 한 해의 풍년을 기원하는 농부의 정성이 녹아 있습니다. 사람마다 타고난 운명이 다르듯 가슴속 보게길은 대보름 달빛 아래서 모두 평등하게 빛났습니다. 마을을 가득 채우던 축제의 열기는 사람들의 마음을 하나로 묶어주며 살아있는 기쁨을 만끽하게 했습니다. 서로를 보듬어주던 공동체의 온기는 차가운 겨울 끝자락을 녹여주는 가장 강력한 힘이었습니다. 찬란했던 기억들은 이제 모니터 화면 속 디지털 데이터와 건조한 수치로 남아 과거를 증언합니다. 삼국 유사의 오래된 기록을 펼쳐보며 우리 민족의 영혼이 담긴 뿌리를 찾아 거슬러 올라갑니다. 서기 488년 소지왕 때부터 시작된 기록은 대보름 축제가 품은 깊은 역사를 보여줍니다. 삼국시대를 시작으로 고려와 조선을 거쳐 무려 1538년이라는 기나긴 세월을 이어왔습니다. 고려시대를 거치며 정월대 보름은 신분을 막론하고 온 백성이 하나 되어 즐기던 국가적 축제였습니다. 어떠한 금기나 차별 없이 누구나 거리로 나와 마음껏 춤추고 노래하며 자유를 만끽하던 시간이었습니다. 우리 민족의 세시 풍속 중에서 무려 50%에 달하는 중요한 의식들이 대보름 하루에 집중되었습니다. 통계가 증명하는 압도적인 비중은 대보름이 단순히 달을 보는 날을 넘어 우리 삶의 중심이었음을 말해줍니다. 가문의 번영과 마을의 안녕을 상징하는 전통 문양들은 조상들의 염원이 담긴 예술 작품이었습니다. 조선시대 풍속을 기록한 해동죽지 속에는 당시 백성들이 대보름을 얼마나 아꼈는지 묘사되어 있습니다. 무엇과도 바꿀 수 없는 귀한 보물처럼 여겨졌던 이 명절은 우리 민족의 문화적 자부심이었습니다. 소박하고 순수한 마음으로 올리는 재래의식은 하늘과 땅을 연결하는 경건한 과정이었습니다. 밤이 깊어지면 마을 청년들이 든 수백 개의 횃불이 밤하늘을 대낮처럼 밝히는 장관을 연출했습니다. 어른들은 아이들에게 쥐불놀이의 요령을 전수하며 세대 간의 소중한 연결고리를 만들어 갔습니다. 밤하늘을 수놓는 화려한 불의 글씨들은 사람들의 소원을 담아 공중으로 흩어지며 몽환적인 풍경을 자아냈습니다. 타오르는 불길을 바라보며 사람들은 마음속 근심을 모두 태워버리고 새로운 희망을 품었습니다. 논밭을 태우는 불길은 해충의 알을 죽이고 땅에 영양을 공급하는 조상들의 뛰어난 농사 지혜였습니다. 현대의 과학으로도 증명된 이 지혜는 자연과 상생하며 삶을 일구어온 민족의 합리적 사고를 보여줍니다. 불에 타 재가 된 들판 위로 곧 푸른 새싹이 돋아나듯 대보름의 불꽃은 새로운 생명을 예고했습니다. 놀이가 곧 농사였고 축제가 곧 삶이었던 시절에 우리 전통은 역동적인 모습으로 살아 숨쉬었습니다. 마을 남자들이 힘을 합쳐 집단을 쌓고 달집을 세우는 과정은 거대한 건축물을 짓는 정교한 공정이었습니다. 마을 사람들의 키를 훌쩍 넘겨 무려 10m에 달하는 압도적 규모의 달집은 감탄을 자아냈습니다. 달이 떠오름과 동시에 불을 붙이면 거대한 달집 기둥이 폭발하듯 타오르며 하늘 향해 불기둥을 쏘아 올렸습니다.
뜨거운 열기는 다가올 풍년을 예견하는 징조였으며 사람들은 그 열기를 받으며 한 해의 복을 빌었습니다. 축제 마당에서 마주치는 모든 이가 친구가 되어 정을 나누던 풍요로운 시간들입니다. 내 더위를 사가라고 크게 외치며 웃던 외침은 이웃 간의 벽을 허무는 즐거운 소통이었습니다. 줄다리기나 차전놀이에서 승리한 마을 사람들은 포효하듯 포즈를 취하며 공동체의 승리를 즐겼습니다. 은은한 보름달 아래 정적을 깨며 돌다리를 건너는 달이 밝히는 장수를 바라는 소박한 풍습이었습니다. 받는 다리와 사람의 다리가 이름이 같다는 점에 차관한 풍속은 민족 특유의 여유를 보여줍니다. 1500년 동안 이어져 온 전통의 불꽃은 이제 차가운 도시의 콘크리트 아래서 숨죽인 채 우리를 지켜봅니다. 박물관 유리벽 너머에 전시된 유물들만이 한때 이 땅을 뜨겁게 달구었던 영광을 기억할 뿐입니다. 화려한 현대 문명 속에서 우리가 지켜야 할 가치가 무엇인지 이제는 무거운 질문을 던져야 합니다. 이제 사람들은 광장 대신 편의점에서 깔끔하게 포장된 브럼 세트를 사며 전통을 소비합니다. 검색창에 정월대 보름을 입력해봐도 텅 빈 결과만이 나타날 정도로 축제의 흔적은 사라졌습니다. 1500년을 버텨온 전통은 산업화의 물결 앞에서 가파른 하락 곡선을 그리며 멀종의 위기를 알립니다. 화이트보드 위에 그려진 분석 도표들은 우리 전통 문화가 얼마나 빠른 속도로 잊히고 있는지 증명합니다. 1960년대만 해도 정월대 보름이면 시골 마을은 전국에서 모여든 인파로 늘 붐볐습니다. 이웃의 어려움을 내 일처럼 돕던 공동체 정신은 척박한 환경 속에서도 농촌 사회를 지탱하던 뿌리였습니다. 그러나 거대한 공장의 검은 연기가 하늘을 덮으면서 사람들은 정든 고향을 등지고 도심으로 떠났습니다. 기차 창밖으로 멀어지는 고향 풍경을 바라보며 사람들은 소중한 전통의 기억들을 하나둘 잊어갔습니다. 이제 주인을 잃고 추수가 끝난 빈 들판에는 보름달의 적막한 빛만이 내려앉아 쓸쓸함을 자아냅니다. 대한민국 인구의 91.8%가 아파트와 빌딩 숲에 갇혀 사는 삭막한 도시국가가 되었습니다. 밤마다 아파트 창문마다 불빛이 화려하게 켜지지만 정작 보름달을 올려다보는 여유는 사라졌습니다. 거대한 콘크리트 주차장은 사람들의 웃음소리 대신 자동차의 경적과 기계음으로 가득 찬 공간이 되었습니다. 발 아래 놓인 차가운 콘크리트 바닥을 내려다보며 우리는 흙냄새 나던 고향의 감각을 망각해 가고 있습니다. 내가 누구인지, 그리고 우리가 어디서 왔는지에 대한 정체성은 급격한 변화 속에서 혼란을 겪고 있습니다. 양력과 음력이 충돌하는 달력 속에서 정월대 보름은 현대인의 바쁜 일정에 밀려 자리를 잃어가고 있습니다. 오곡밥과 나물 대신 빵과 커피가 식탁을 채우고 딱딱한 부럼은 세련된 디저트에 자리를 내어주었습니다. 작아진 달력의 글씨처럼 우리 마음속에 남아있던 대보름의 기억들도 이제는 아주 작아졌습니다. 전통의 붕괴를 경고하는 붉은 빛이 사회 전반에 울려 퍼지며 무언가를 해야 한다는 신호를 보냅니다. 특히 2009년 화왕산에서 발생한 비극은 전통 축제의 존립 자체를 위협하는 결정적인 사건이 되었습니다. 이후 축제 현장에 대한 조사는 유례없이 엄격해졌으며 많은 전통 의식들이 제약을 받았습니다. 수만 명의 인파로 가득 찼던 산 정상은 이제 적막함만이 감도는 통제된 공간이 되었습니다. 찰나의 순간에 번진 불길이 축제장을 덮치는 장면은 전통을 계승하려던 이들에게 깊은 상처를 남겼습니다. 갑자기 불어온 강력한 강풍은 평화로웠던 행사장 전체를 한순간에 아수라장으로 만들며 공포를 안겼습니다. 안전을 위해 설정된 방화선을 넘은 불길은 결국 인간의 통제를 벗어나 돌이킬 수 없는 피해를 입혔습니다. 자욱하게 피어오르는 연기 속에서 사람들은 사라진 전통의 불꽃과 희생자들을 향해 침묵을 바쳤습니다. 인간에게 풍요를 약속했던 불의 배신은 축제를 향한 설렘을 거대한 트라우마로 바꾸어 놓았습니다. 이후 지방자치단체 서류함에는 축제 취소를 알리는 빨간색 도장들이 무수히 찍히며 맥이 끊기기 시작했습니다. 검게 타버린 산등성이의 지도만이 한때 뜨거웠던 대보름 축제의 마지막 흔적을 증언하고 있습니다. 화재 예방을 위한 산림법은 더욱 강화되었고 쥐불놀이와 달집 태우기는 법적 규제 대상이 되었습니다. 정성을 다해 준비한 축제의 현장에는 즐거움 대신 200만 원이라는 과태료 통지서가 먼저 날아왔습니다. 법과 규제의 벽 앞에서 마을 사람들은 달집에 불을 붙이는 간단한 행위조차 망설이며 전통을 포기했습니다. 엎친 데 덮친 격으로 전 세계를 덮친 팬데믹의 위협은 사람들 사이의 거리마저 갈라놓으며 모든 것을 멈췄습니다. 수천 년간 한 번도 비지 않았던 축제 광장은 통제선만이 둘러진 채 고요한 정막 속에 잠겼습니다. 달력 위에 커다랗게 쳐진 빨간색 X 표시들이 3년이라는 시간 동안 소중한 기억들을 지워갔습니다.
전통을 이어갈 사람도 즐길 마음의 여유도 점차 사라지며 대보름의 기억은 역사 속으로 희미해져 갔습니다. 그 사이 이웃나라의 등불축제는 현대적 감각으로 무장하여 세계인의 사랑을 받는 관광 상품이 되었습니다. 하지만 어둠이 깊을수록 빛은 더 선명해지듯 우리 마음 깊은 곳에 숨어 있던 희망이 다시 비추기 시작합니다. 잃어버렸던 대보름의 불꽃을 되찾으려는 노력이 모여 안양천 둔치에는 다시 수만 명의 인파가 모였습니다. 건강과 전통을 결합한 새로운 트렌드 덕분에 견과류 매출은 전년 대비 330%나 폭증했습니다. 차가운 도심 속 고층 아파트 단지 중앙광장에도 정성을 다해 세운 현대적인 달집이 위풍당당하게 섰습니다. 이번 정월대보름 저 환한 보름달 아래서 당신의 더위를 사가겠다고 외쳐줄 다정한 이웃이 아직 당신 곁에 있습니까?